Hello, everybody. 안녕하십니까, 레츠 단안. 니하 모시모시 아이스테리오 상 합니다. 다다키마시타 와 아이니시아시. 사와디카프 번 크라프 마나카. Welcome or welcome once again to When World Racks, when we talk and we react to all things BL, GL, and LGBTQIA+ related with a dash and splash of K-pop, V-pop, and T-pop here and there. So if you guys are into that and more, whether you are a new viewer, new subscriber, returning viewer, third subscriber, or napapunta naman ako sa mga timeline, sa mga feed, or sa mga search results, or sa mga search suggestions. Thanks to YouTube's algorithm and more, then make sure to subscribe, click the notification bell, ding ding ding, don't forget it's just the option. So that you'll be notified whenever I upload a new video. And thank you so much for stopping by. Kamsahamnida, kapamana kap, alakito ko sa ima, sheshe, marami pong salamat. Anyways, for this video, we're gonna be continuing our reactions to one of the hottest BL reality shows on town. And this is our reaction to episode 3 of DMD Friendship, the reality. Yay! So we didn't get any new episode in last week because last Sunday when this was when I mean they released this every Sunday. Last Sunday was New Year's Eve, so they need to take a break, of course, in order for us to prepare for the New Year. So it is already the New Year. Happy New Year once again, everybody. So we're gonna be continuing our DMD Friendship, the reality businesses. If what I can recall from the last episode, they did some mission in order for them to have a cruise date. Some of the pairings were Kong and Thomas, which if I can recall, they did a TikTok dance challenge. Latte and Gems did a what do you call this? A funny video, which was funny video challenge, which was not really funny. Not gonna lie, I'm so sorry, Latte and Gems. And also, I cannot remember the other pairings. I think it was Kingdom. I just cannot remember because it was 2 weeks ago that they did some dub smashing and some funny TikTok challenges where they showcase their individuality, their style, and their talents so that they can showcase that they are also all-rounders. Some of the members or the actors like Thomas, Kang, and First One went to a cruise date because they won the challenge, and I think two of them won and then they chose the date that they want to go with on the cruise date, while the others had some team dinner. If I can recall, it is Kang, Gems, Latte, and Namping. The rest, like TT and First One and Kang and Thomas, were in a cruise date. So in this episode, if I can recall, they will be going into like a village or some sort. They will be having a singing challenge, a singing class. And as I saw from the, and I can recall from the previous, well, Nyunyu will be the judge or I guess advisee for this episode. So I'm intrigued and excited to see what will happen. Anyway, since y'all are watching this on YouTube, if you want to watch more BLs, more GLs, and more LGBTQIA+ related contents, as well as some splash and dash of K-pop, E-pop, and T-pop related reactions that I cannot put here on YouTube due to copyright restrictions, please head over to my OKDARU and on Vimeo for some of my special reactions. The links are in the description below. So yeah, wag na natin ito patagalin. I'm excited and I'm intrigued. Let's continue our reactions to one of the hottest BL reality shows of town. This is episode 3 of DMD Friendship, the reality. おはようございました. By the way, I saw Namping. I have mentioned him on Night Dream episode 3 because he is like the bestie of Night. The thing is getting paycheck beside the gentleman, the actor. Latte is just enjoying his adult life. Latte is still very unstable. Jesus Christ, Latte.
Good thing I am familiar now with their names and faces. Thank God. So I can pinpoint them easily. I'm kind of confused with Tutho, but I'll get to differentiate them eventually. Manchin's wearing a Shin-chan shirt. Cute people really love cute creatures. Or cute children. Okay, Thomas. Thomas is that bitch. สวยครับพี่ก็เหมือนบ้านในฝันผมเลยสวยน่าอยู่ก็เลยบอกขอซื้อสักหลังนึงได้ไหมให้พี่ออฟซื้อให้หน่อยหลังแรกที่เห็นบ้านพักก็รู้สึกช็อกมากเลยบ้านสวยมากๆรู้สึกว่าชิลมากแล้วแบบ Thomas can speak in English according to his IG story. I want to hear him. At least they love the house. I mean, I love the house as well. It's very contemporary. Not them climbing. Hello. He is the mysterious person. สวัสดีครับทุกคนแอบไปอยู่ข้างบนกันนี่เองทำไงเนี่ยสวัสดีครับ I'm not sure if it's Oh, hello เด็กลงมาคนแรกครับไม่รู้เหมือนกันครับว่าเขาสวัสดีครับสวัสดีครับนับตั้งแต่วันนี้เป็นต้นไปเอิร์นจะเข้าร่วมเป็นสมาชิกของรายการและร่วมทำกิจกรรมHello Another German the actor ร่วมแข่งขันหาพาร์ทเนอร์ครับโอ้Hello, Mr. สวัสดีก่อนเลยนะครับผมชื่อเฟิร์นนะครับมาติมันสิบุญเรืองครับผมอายุ25ปีแล้วครับจบการศึกษาจากมหาวิทยาลัยคณะวิศวะครับวิศวะไฟฟ้า Electrical Oh my God เป็นคนชอบถ่ายคลิปเนาะแล้วก็แบบเป็นคนชอบคิด We are in the same course Mr. Content Creator มาก่อนอะไรเงี้ยครับเป็นคอนเทนต์สนุกเล่นกับเพื่อนเงี้ยครับแล้วก็อย่างที่ผมชอบทำเลยก็คือร้องเพลงครับเล่นกีตาร์ร้องเพลง He's like the young now like แข่งIs the first คือผมมารู้จักพี่เติ้ลมาก่อนอยู่แล้วครับผมก็ติดตามผลงานเขาใน TikTok อะไรก่อนนี้เคยเห็นพี่เติ้ลมาก็ไม่รู้ว่าจะส่งผลกระทบอะไรอ๋อ there will be some drama in the partners ก็เป็นโอกาสที่ดีจะได้ทำความรู้จักกับพี่ในรูปแบบอีกรูปแบบนึงถึงผมจะเข้ามาทีหลังเนี่ยแต่ว่าผมคิดว่าการหาพาร์ทเนอร์ผมว่าน่าจะไม่มีปัญหาต่อจากนี้ that will be a problem Mr.หลังจากจับฉลากแล้วย้อนนาฬิกาในห้องนอนของตัวเองให้เรียบร้อยวางตัวสำหรับสิ่งที่คลาสในช่วงบ่ายวันนี้ครับขอตัวแทนหนึ่งคนหยิบแก้วจากโต๊ะในหน้าทีวีไม่เคยเห็นใครอื่นเลยนะที่เราทำซัมทริชชี่ย้อนแค่ต้องแบบคุณจะใช้ชีวิตคุณจะใช้ชีวิตอะไรคุณจะใช้ชีวิตเป็นคนแรกผมเลยต้องแรกเลยครับเดี๋ยวน้องเล็กก็เสียสละไม่เราเรียนตามคำบอกไงเขาไม่ให้กับพี่ใหญ่อย่าเพิ่งเปิดนะได้ฮะได้ฮะเย้ผมว่านี่แหละมันได้ข้อมือผมฮะขอเข้าที่ขอให้ผมได้นอนได้ผมอยากนอนด้วยเปิดพร้อมกันนะเปิดพร้อมกันสามหนึ่งสามหนึ่งสามที่เก่งแล้วหนึ่งหรือสามสามไปอ่าโอเคสามสองหนึ่งโบโบ oh my god Okay, then Ping, first one, and TT will be on the room 8. Ping, first one. Okay, let me lie down on my chair. So in the room B, it is King.Jams and Kong นอนแล้วเหรอโอเคก็งั้นเรานอนตรงกลางเพราะว่าเราชอบนอนที่ได้ชอบสูงพี่เก่งนี่คืออะไร I mean I toss and turn before I sleep so นี่หรอใช่โอ้โห do not wake things and on room C it is Thomas Latte and Black สวยนี่ The handsome man เก่งเราเลือกอย่างเงี้ยเดี๋ยวผมเสียสละแล้วกันโดนละหรอ The handsome Alphonse เอาเล
เฮ้ยเฮ้ยเราต้องวนหน่อยเราไม่ออกรถมืดเราไม่ออกเราไม่ออกเราไม่ออกใครออกใครออกในเลือดรอไอ้ตอบIs it with the alphas? ดวงนอนตรงกลางเลยพี่นอนในอะไรพี่นอนในอะไรพี่นอนในอะไรก็แค่นั้นแหละพี่นอนในกระโดดได้ครับนี่สวัสดีครับนี่สวัสดีครับสวัสดีครับสวัสดีครับ Have I seen this man before? สวัสดีครับผู้พีนะครับประพฤติทองธานีครับเป็น voice trainer ของศิลปินและI've seen him before just not sure ครับตัวผมเองครับเคยเห็นครูพีมาก่อนอยู่แล้วแต่ว่าไม่เคยเรียนด้วยครับก็รู้สึกว่าอยากลองเรียนกับครูพีดูนี่น่าจะสนุกเพราะว่าคิดถึงการเรียนร้องเพลงเหมือนกันแล้วก็ดีใจที่ได้กลับมาเจอ So he we น้ำเพลง is a singer ชอบร้องเพลงแบบร้องเพลงได้อยู่แล้วอะไรเพราะว่าชอบเหมือนกันร้องชอบครับชอบร้องเพลงทุกคนคือชอบร้องเพลงแต่ว่าอีกเรื่องหนึ่งก็คือไม่รู้ร้องแรงไม่เป็นไรดีแล้วดังนั้นคือมันจะมีวิธีการที่ทำให้เราสามารถทำได้ดีขึ้นในเรื่องที่ไม่ได้ยากมากเป็นเรื่องพื้นฐานแต่ว่าเราจะทำให้การร้องเพลงแต่ละครั้งของเราเนี่ยมันดีที่สุดเท่าที่เราทำได้ช่วงเริ่มต้นเนี่ยกูจะแบ่งออกเป็นสองพาร์ทก่อนพาร์ทแรกคือคอนโทรลร่างกายตัวเองกล้ามเนื้อต่างๆเราใช้ยังไงเช่นเวลาที่เราร้องเพลงเราจะต้องคอนโทรลเรื่องของลมหายใจคอนโทรลเรื่องของการเปล่งเสียงโฟกัสเสียงอีกฝั่งนึงก็คือเรื่องของทฤษฎีเพลงต้องรู้ว่าเพลงมีทำนองก็คือเมโลดี้ที่ขึ้นลงยังไงมีจังหวะยังไงดังนั้นเมื่อเราเข้าใจร่างกายตัวเองและเข้าใจว่าตัวเพลงเนี่ยเราต้องแกะอะไรบ้างเราต้องฝึกอะไรบ้างมันจะเริ่มร้องได้ sure. สำหรับการร้องเพลงนะครับอย่างน้อยเนี่ยน้องก็จะเข้าใจวิธีการเปล่งเสียงอีกแบบนึงที่นอกจากการพูดปกติมันทำให้เสียงที่เขาใช้ในการแสดงหรือว่าเสียงที่ใช้ในการพูดปกติเนี่ยก็พัฒนาขึ้นไปด้วยเมื่อเด็กน้องเพลงคิดว่าตัวเพลงนะครับมันทำให้เขาเข้าถึงอารมณ์บางอย่างได้ง่ายขึ้นแล้วก็สามารถเปล่งเสียงและร้องเพลงสื่อสารอารมณ์ในใจของตัวเองออกไปได้ด้วยวิธีที่มันเป็นทางดนตรีทางศิลปะเนี่ยน่าจะทำให้น้องยิ่งพัฒนาในฐานะศิลปินได้ดีขึ้นครับก็หายใจเข้าแล้วก็ปล่อยลมใช่ผ่านฟันหน้าออกไปเรื่อยๆเรื่อยๆแล้วรู้สึกมันค่อยๆแฟบมันท้องมันค่อยๆกลับที่เดิมอันนั้นคืออวัยวะในช่องท้องกลับที่เดิมปล่อยแฟบลงหมดแล้วอะไรอย่างเงี้ยใช่ทีนี้เราจะใช้ลมแบบนั้นแหละในการเปล่งเสียงร้องเอา4คนนี้ก่อนร้องแค่อ่าใช่ประมาณนี้หายใจแล้วซัพพอร์ตแต่ละคนจริงๆแล้วมีเอกลักษณ์และมีวิธีการมีเนื้อเสียงมีอะไรที่ต่างกันถ้าเราใช้ลมหายใจและใช้วิธีการที่ถูกมันอาจจะได้เสียงที่ดีไม่ดีแต่ดีกว่าไม่คิดนึกออกไหมดีกว่าไม่คอนโทรลตอนนี้ขอให้พื้นฐานเรื่องของการคอนโทรลเสียงและการใช้ลมเป็นแบบนี้เสมอวันนี้ที่ได้เรียนกับครูพีก็ส่วนมากจะเป็นในเรื่องของเบสิกมากกว่าในเรื่องของการแบ่งจังหวะการหาช่องเสียงการวอร์มเสียงอะไรประมาณนี้ครับปกติเราก็แบบแค่ร้องเล่นๆเฉยๆแบบไม่เคยจริงจังก็แบบวันนี้ครูพีมาสอนก็เขามีแบบเทคนิคแบบใหม่ๆมาฝากพวกเราก็แบบทำให้โอเคการร้องเพลงก็แบบมีอะไรมากขึ้นครับรู้สึกว่าแบบยัง not gonna lie though if they really can sing that's not for us to do so we don't want them to be embarrassed or we don't want them to embarrass themselves ที่ผมต้องแก้เยอะมากแล้วยังคงต้องพัฒนาเพื่อให้ตามเดินทางครับเกิร์กแล้วก็โฟกัสขึ้นเกิร์กใช่ขอซัพพอร์ตแบบมั่นใจหนูอันนี้ไม่ค่อยมั่นใจเลยมาเกิร์กใช่ส่งลมอีกเกิร์กมั่นใจส่งลมอีกนึงเฮ้ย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 ไม่รู้ว่าจะทำออกมาได้ดีไหมก็ไม่ค่อยมั่นใจเท่าไหร่ครับ Does it sound husky to me though? It's more like kind of deep, but that's really husky. เดี๋ยวเราก็ว่ากันอีกทีแต่ว่าวันนี้คิดว่า I know what husky voice is. แล้วก็ฝึกฝนแล้วก็เตรียมเอาไว้ก่อนเนี่ยว่าเราต้องคอนโทรลอะไรบ้างเราต้องรู้อะไรบ้างเราต้องฝึกอะไรบ้างที่เป็นพื้นฐานที่สัมพันธ์กันเนี่ยมันก็จะมาอีกหนึ่งสเต็ปแล้วถ้าค่อยๆทำไปคิดว่าน่าจะดีขึ้นใช่ก็ตบมือให้ตัวเองหน่อยวันนี้ดีมากHi, Kiki. What's his name again?
สวัสดีครับให้พี่มาร์คพี่มาร์คนะครับผมพี่มาร์คสอนทัศน์บัวงามครับหนึ่งในสมาชิกของดูมันดิทีวีนะฮะส่วนผลงานนะครับผมตอนนี้ก็จะมีซีรีส์เรื่องที่7 His recent work was in the middle man which just recently finished เรื่อง Survival ด้วยครับฝากติดตามด้วยนะครับตกใจมากๆเลยครับอยู่ดีเขาเข้ามาแบบเฮ้ยงงมากดีใจครับที่เห็นแบบพี่มาร์คมาเพราะว่าไม่ค่อยได้เจอกับบรูมาบ่อยๆครับผมไม่ต้องแปลกใจนะครับวันนี้ทำไมเจอพี่มาร์คเพราะพี่มาร์คได้รับไม้ต่อมาจากพี่ป๊อปปี้มาเป็นโรมาร์คนะครับผมใน DMD I'm not sure how many episodes is this show I think it's like 12 episodes or so we'll พี่มาร์ค we'll get to know eventually ภารกิจซึ่งภารกิจนี้ Singing Mission บอกเลยว่าเป็นภารกิจที่ท้าทายอยู่ภารกิจมีชื่อว่าทาดามวีนี่ใช่ตาเชื่อภารกิจมีชื่อว่า make it yours ตีความใหม่ในแบบฉบับของตัวเองนะครับผมซึ่งภารกิจนี้ครับพี่มาร์คขอบอกก่อนเลยนะว่าน้องๆ นะครับจะต้องเลือกเพลงและก็ตีความอารมณ์เพลงนี้ในแบบฉบับของตัวเองซึ่งภารกิจนี้ไม่ได้ง่ายขนาดนั้นครับใช่ไหมครูพีครับ เพราะว่าภารกิจนี้ครับเราจะคัดเลือกผู้เข้ารอบไปทำภารกิจเพียงแค่4คนเท่านั้น Only the best of the best ตกไปตะตุ่มนะครับก็เราก็กลัวการแบบเป็นคนที่ถูกคัดออกด้วยไง His face reminds me of Shell ให้มันออกมาดีที่สุด Shell from Playboy ซึ่งเราจะเลือก4คนนี้ครับผมโดยมีแน่เลยทั้งทุกทีจะเป็นคนสอบคัดเลือกน้องๆด้วยตัวเองครับ Like the last face แล้วเองที่จะใช้ครั้งเลือกก็คือเพลงอะไรครับปีหากจะเจอรักใครครับเพลงเป็นเพลงของรูมาดีนั่นเองนะครับผมนะฮะพร้อมกันไหมครับ I haven't heard of this song yet เราไปสอบครั้งเลือกกันเลย so it's gonna be exciting ยากแหละเพราะว่าส่วนตัวผมนะผมเคยฟังแค่แบบส่วนใหญ่คือแค่ท่อนฮุกแต่ท่อนอื่นคือแบบ That question is will you do hard run your work hard play hard ยังไงเคยฟังบ่อยมากบ่อยแบบบ่อยมากแต่ว่าสิ่งที่ทำให้เราแบบกังวลก็คือเรื่องแรปครับผมจริงๆแล้วผมเป็น FC เพลงนี้มันจะมีช่วงนึงที่ผมฟังทุกวันไปไหนก็ฟังนั่งรถก็ฟังโอเคเดอะมอนดิสตานมาฟังได้ทำความคุ้นเคยกับเพลงมาบ้างแล้วครับความหลากหลายในแพทเทิร์นของเพลงไม่ว่าจะเป็นพาร์ทของการร้องมีเสียงต่ำเสียงสูงต่างๆแล้วก็มีการเอื้อนเล็กๆน้อยๆมีพาร์ทของการแรปแล้วก็มีจังหวะที่มีความแตกต่างแต่ไม่ซับซ้อนเกินไปไม่ยากมากเลยนะครับสำหรับเพลงนี้ก็คิดว่าน่าจะเป็นโจทย์ที่ดีในการประเมินครั้งนี้ครับOh yeah, this song is familiar. I've heard it before. ผมเป็นคนที่แบบไม่ค่อยได้ร้องเพลงว่าไม่ค่อยฝึกร้องเพลงเลยครับก็แอบกังวลนิดนึงครับแต่ก็จะลองทำดูให้เต็มที่ครับผม But if you're really dancing, that's not for ourselves. อยากจะแบบ I don't want them to be embarrassed. มาจะสอบไม่ได้ทำเป็นเกมสียิ่งเป็นแคมเปญที่ร้องเพลงอะไรเงี้ยเราตัวเองไม่ได้คาดหวังมากก็เลยรู้สึกว่าเฮ้ยเอาวะจะติด4คนก็ได้ใครจะไปรู้ Oh my god สวัสดีครับสวัสดีครับเป็นไงบ้างสบายเออดีมั่นใจพอยตื่นเต้นผมไม่แน่ใจว่าเสียงผมจะออกมาไหมทำไมอ่ะเป็นไม่สบายไอ้ I'm not มีความกังวลเล็กน้อยครับเพราะว่าผมรู้สึกว่าผมเริ่มจะคันคอนิดหน่อยครับแล้วก็เสียงเริ่มเปลี่ยนแต่ผมก็มั่นใจว่ามันจะออกมาดีนะครับโอเคLet's seeที่ซ้อมมาเป็นยังไงบ้างผมอาจจะช่วยดูนิดหน่อยแล้วก็ให้ลองจริงจังแต่ว่าไม่น่าจะยากมากหรอกเพราะว่าเราเลือกคีย์ที่ทุกคนร้องได้อยู่แล้วเนาะผมชอบร้องเพลงนะครับแต่ว่าก็ไม่รู้ว่าจะร้องได้ดีหรือเปล่าผมคิดว่าผมน่าจะทำออกมาได้ครับเพราะว่าเราก็รู้สึกว่าเราชอบร้องเพลงด้วยไม่ได้คิดอะไรมากเลยครับตอนนั้นผมทำให้ครับก่อนเชื่อ you're so fast is a nice here come on แค่สนุก Thomas is a nice I love him this is why I love himI want to be like him. He's an ace in everything. หากเธอเคยรักใครเธอก็คงเข้าใจเรื่องราวเหล่านี้
Interesting. Oh, okay, first one. Oh, he has the tone.รักคือสายลมของความรู้สึกรักคือหัวใจที่โดนสัมผัสรักคือเรื่องราวที่ดูประหลาดเรากับพันรักฉันคือเรื่องจริง okay. จะไม่เคยต้องยอมใครแต่จะไม่ต้องยอมเธอโอเคเธอโอเคเธอโอเคเสียให้เสียงแย่งคำเดียวก็คือรักแค่คำเดียวรักคือเรื่องราวที่สังเกตุรักเต็มให้เต็มได้ทุกอย่างรักทำให้เราสองคนไม่ต่างFirst one made me shock though. So sad, so bad, so big. Now we didn't make it close. I didn't need fit. Yeah, a lot of our love is more than just a song. Love share me, but you don't need cry. Yeah. I love his tone. I love his tone. First one's tone made me shook it. I like his tone. Support. เพียงต้องการให้เธอได้รู้แต่เท่านั้นนะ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  I mean this will be half on their concert I heard that they will have a concert soon not sure when good for them เพียงต้องการให้เธอได้รู้แต่เท่านั้นเธอก็คงเข้าใจเรื่องราวเหล่านี้Okay, singer. Thank you, editors. The editors know what they're doing. I can see some people that will be going here. That will be moving forward.Okay. They have decent singing. Some of them have decent singing. Some of them really sound good. มาช่วยในเรื่องของการใช้เสียงอันนี้ก็ทำให้เราสามารถร้องได้จนจบเพลงแล้วก็ออกมายังเพราะอยู่ใช่ถึงแม้ว่าเราจะเพิ่งฝึกหรือว่าเราจะเจ็บคอก็ตามก็ฝากว่าสิ่งที่ต้องฝึกเพิ่มคือเรื่องจังหวะเพราะว่าจังหวะมันเป็นตัวเริ่มต้นเรากังวลเรื่องจังหวะเรารู้สึกว่าโอ้ไม่ทันหรือเปล่ามันใช่หรือเปล่าอะไรเงี้ยเลยอาจจะยังไม่สนุกกับมันได้เท่าไหร่แล้วก็มั่นใจมากขึ้นพอเริ่มจังหวะได้ปุ๊บร้องดังขึ้นหน่อยก็น่าจะทำให้ทุกอย่างดีขึ้นใช่เพราะว่าผมต้องพัฒนาอีกเยอะ That is like should I really sign up for this? I can say that ไม่ได้มีความกังวล Oh my god that's a that's not ทุกคนก็พยายามปล่อยแล้วก็ฟิลไปตามอารมณ์ของเพลงแล้วก็ But really if they really can say let's not force them to do so please ทำงานแบบนี้ครับก็คิดว่าไม่ว่าอะไรจะยากแค่ไหน But if they work hard girl น่าจะแบบแฮปปี้กับการ I'll be so happyนี่ก็มาถึงช่วงเวลาที่คนรอคอยกันแล้วนะครับผมตอนนี้เราก็ได้4คนที่ทางฟูพีนะครับผมได้ทำการเลือกที่ I think first one will be included here จะขอให้ฟูพีเป็นคนประกาศเองแล้วกันครับว่า I really really like his tone and also จะบอกว่าเกณฑ์การเลือกเนี่ยมันก็คือวันนี้เรามีเรื่องที่เป็นหัวข้อที่เราเรียนกันอะไรเงี้ยแล้วก็เลยอาจจะต้องยึดตรงนั้นเพื่อจะได้เป็นความยุติธรรมกับทุกคนไม่ว่ายังไงก็ตามทุกคนสามารถพัฒนาได้นะก็ค่อยๆฝึกไปส่วนคนที่ครูจะเลือกครับครูบอกทีละสองคนได้ไหมทีละสองคนได้ทีละสองคนได้หมดแล้วจับตีมิสเตอร์คนที่ทำได้ดีอย่างชัดเจนวันนี้ทีละสองคนนะครับน้องปิงกับน้องเติ้ลครับ good for them I mean น้องปิงและซังกูดทูไลค์น้องปิงทั้งสองคนสามารถร้องเพลงนี้ออกมาได้ถูกต้องไม่ว่าจะเป็นเรื่องของทำนองเมโลดี้ต่างๆจังหวะควบคุมเสียงของตัวเองให้สามารถร้องเพลงออกมานันปิง is really genius brother ลื่นไหลที่สุดอะไรเงี้ยครับอันนี้คือข้อหนึ่งและส่วนข้อสองก็คือผมรู้สึกว่าในที่สุดแล้วเมื่อร้องเพลงออกมาเขาดูมีความสุขและสื่อสารในสิ่งที่ควรจะเป็นดูสดใสด้วยโทนเสียงด้วยอารมณ์ของเขาอะไรเงี้ยครับก็เลยประกอบกันออกมาแล้วทำให้สองคนนี้โดดเด่นโล่งใจครับก็หวังว่าจะมีชื่อเราในนั้นนะครับ It's your first day and you won before youOh my god ความไม่คาดหวังในตอนแรกอ่ะมันทำให้เราแบบสบายๆชิลๆแล้วมันก็ทำให้เรามาถึงจุดที่แบบไม่คิดว่าเราจะทำได้เหมือนกันแต่ว่าก็ทำได้แล้วครับ
มีสองคนที่ก็ทำได้ดีมากๆผู้รู้สึกว่าเขามีเสียงที่พร้อมมากๆแล้วก็ยังสามารถร้องได้ดีซึ่งสองคนนี้มีปัญหาคล้ายๆกัน The first one is in English here this is นั่นก็คือเฟิร์สกับเข่งครับโอ้ thank you first thank you I really like first toneAnd also Ken, you really sound well. He still sounds so good despite his sore throat, okay? He has that innate talent. Girl, you sound good. I love your tone. I love your vocals. You did it. You did it. Girl, they sound so good.I love it. สุดท้ายเขาก็ด้วยความแม่นยำของเขาแล้วก็ด้วย Yeah, their voices. น้ำเสียงต่างๆ Especially first, Jesus Lord and Ken. Ken. อยู่ในเกณฑ์ที่รู้สึกว่าพอผ่านคลาสไปแล้วครูรู้สึกประทับใจแล้วก็รู้สึกว่าทุกคนน่าจะพัฒนาได้ไปเรื่อยๆแต่ว่าก็ต้องพัฒนาเพราะว่าวันนี้ก็ยังผิดพลาดอยู่อะไรเงี้ยนิดหน่อยแต่ว่าก็ให้กำลังใจแล้วก็เดี๋ยวเชียร์สี่คนที่จะได้ร้องเพลงคืนนี้ด้วยกันแล้วกันเนาะโอเคครับผมเย้ทั้ง4คนนะได้ผ่านเข้ารอบนะครับไปแข่งขันในโจทย์ Make It Your นะครับตีความตามแบบฉบับของตัวเองในค่ำคืนนี้4คนนี้ครับเราจะเลือกผู้ชนะทั้งหมด2คนครับ2คนผู้ชนะนะผมสามารถเลือกพาร์ทเนอร์ของตัวเองได้ Just like last time แล้วไปใช้เวลาด้วยกันนะครับผมในห้องสวีทในค่ำคืนนี้ครึ่งทางแล้วสู้ๆนะครับเจอกันคืนนี้ครับThe time is episode of this show, so I don't think it will. So I don't think it will be 12 then. It will be like 8 episodes. สวัสดีครับสวัสดีครับทุกคนนะครับผมเชิญเลยฮะเชิญเลยก็ขอสวัสดีน้องๆนะครับผมนะฮะเข้าสู่การตัดสินภารกิจที่3นะครับผม Make it your ตีความใหม่ในแบบฉบับของตัวเองภารกิจนี้ฮะเราก็ต้องมีคณะกรรมการมาตัดสินด้วยพี่ขออนุญาตนะฮะแนะนำตัวคณะกรรมการก่อนไหมท่านแรกครับผมท่านแรกนะครับผมเป็นคนที่น้องๆรู้จักกันดีอยู่แล้วนะครับขอเสียงปรบมือต้อนรับคุณพี่ด้วยครับสวัสดีครับสวัสดีครับผมจริงๆตื่นเต้นแทนน้องๆเหมือนกันว่าสิ่งที่กำลังจะทำอยู่ก็อยากให้ทุกคนแบบทำได้เต็มที่แบบโอ้ my god โอ้ตายขอบคุณคุกกี้มากครับขอบคุณครับท่านคณะกรรมการท่านต่อไปนะครับผมก็ถือว่าเป็นparentของชาวดูมันดีไม่parentผมเป็นใครไม่ได้ครับอ่ะสิปีออฟพี่ออฟชันขอเชิญพี่ออฟชันด้วยครับ is the CEO rightHi sir, it's my first time meeting him on screen. ก็แบบตกใจมาก Is there CEO right? ไม่ได้คิดเลยว่าพี่ออฟจะมาด้วยว้าวมากแต่ว่าจริงๆติ๋ก็รู้อยู่นะว่าแบบพี่ออฟแบบมีความรู้ด้านแบบเพลงอะไรแบบนี้เป็นกำลังใจให้ทุกคนนะฮะสำหรับคนที่ไม่ได้โดนคัดเลือกมาร้องเพลงนะครับก็อย่าเสียใจไปก็พัฒนาต่อไปคิดว่าทุกคนแบบสามารถพัฒนาได้แล้วThey can go with their acting department. That is that. เลือกให้มาโชว์ร้องเพลงเนี่ยก็อยากจะทำให้เต็มที่ All of them have their fans. All of them are chosen to be in the Monday. ขอบคุณพี่ออกมา Good for them. Still. และแน่นอนครับผมภารกิจนี้ครับเป็นภารกิจยืนยืนให้ฉะนั้นเราจะขาดคณะกรรมการ I've seen on the preview. If I can recall. แต่ก่อนอื่นเลยเชิญทุกคนนั่งก่อนครับน้องนั่งก่อนเลยนะฮะครับผมและท่านคณะกรรมการท่านต่อไปนะครับผมก็คือคุณเป็นต่อจิรพัฒน์ครับขอเสียงปรบมือให้ด้วยครับสวัสดีครับสวัสดีครับผมโอ้ยปีเพนทวิตIt is familiar. I'm not sure where. Well, I can't with me being familiar with Jesus. Oh my god, he is from Last One. I knew it. I knew it. He is familiar. I've seen his cover. His covers. He even sang like a theme song. No wonder you're familiar. I really, really love Last One. If you want to watch my Last One reaction.Reacted to some of their songs and covers. Go check it out on my T-pop Rise playlist. Thank you.
Do you feel like in person love? That's how much sticking your head. เพราะว่าครับผมพอได้ยินเพลง Shot Feel ชนีก็พอมากๆเลยครับสมแล้วครับที่พี่เขาเคยเป็น last one Oh Jess is a last one stand that's for sure บรรยากาศมันอบอุ่นมากๆมันคุ้มค่ามากๆที่เรามาวันนี้เดินทางมาวันนี้แล้วก็ได้มาเจอทุกๆคนวันนี้ดีใจมากๆค่ะ It sounds so good this is good I know he's an actor too if I'm not mistaken Yeah วันนี้ใครที่ได้ขึ้นมาร้องตรงนี้นะฮะก็อยากให้เต็มที่แล้วกันการร้องเพลงแล้วออกมาเป็นตัวของตัวเองอ่ะมันพอที่สุดแล้ว Yes เพราะฉะนั้นวันนี้ก็ It will showcase who they really are and why they're so good at singing เป็นผู้ฟังที่ดีแล้วก็พร้อมที่จะเป็นแฟนคลับที่ดีคนใหม่ของ Yes ครับผมยินดีต้อนรับนะครับขอบคุณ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 ครับแขกรับเชิญท่านต่อไปเราอยู่ที่ท่านนี้เชียร์คิวมาให้เราเลยนะครับสเปเชียลเกสของท่านที่นี้เลยนะครับผมพี่ขอเสียงปรบมือต้อนรับให้กับน้องนูนิวสวัสดีด้วยครับ One of the best Thai singers Jesus Lord One of the best Thai singers literally One of the best like literally I really love him Okay, he really has that happening almost. Oh my god, you know. This is EP แรกเนี่ยเขายังมาอีกแน่เลย Yeah. ทำไมนิวเขาจะมาไม่ Right. Exactly. ฟังพี่นิวร้องเพลงสดทีไรก็เคยมากเลยครับ Good for them. แล้วก็ But they have their schedule. พี่เป็นต่อแล้วแล้วก็ตกใจนิวต่ออีก Oh, this is a bit pressure for the contestants. แต่เขาก็ยังแบบสละเวลามาเป็นกรรมการให้พวกเราก็รู้สึกดีใจครับอุตส่าห์แบบYou need to do your best, bitches. ดีใจแล้วก็เป็นเขียนมาโอ้ก็ดีใจมากๆครับแล้วก็เซอร์ไพรส์มากๆที่นิวได้ Girl, you just like literally one of the best Thai singers. Best singers in Thailand. Woo! The monthly really had their job with Zee Yun Yu. Literally. What's special to Yun Yu? เป็นกิจกรรมที่สนุกๆแบบนี้แล้วก็เหมือนมันยิ่งทำให้น้องๆ Gen 3ได้สนิทกันมากขึ้นเยอะมากๆเพราะว่าทุกคนน่าจะได้มาค้างที่นี่กันหลายคืนมากๆได้ทำกิจกรรมเหมือนได้มาเที่ยวมาเอาติ้งกับเพื่อนๆพี่ๆน้องๆเลย Jesus Christ, Yun Yu, he's so fine. Yun Yu, why he swear?He also sang one of my favorite OSTs, like, from Absolute Zero. He really has the vocals that I love. ว่าจะไม่ตื่นเต้นแต่ว่าพอมานั่งรอตรงนี้ก็ตื่นเต้นนิดนึงคิดว่าเพื่อนๆพี่น้องๆสวัสดีเจนสาวน่าจะรู้จักกันอยู่แล้วนะครับวันนี้ก็มาเป็นกำลังใจให้ละกันไม่เป็นหลายคนนะจ๊ะ Nothing and Yun Yu can literally be brothers, Jesus Lord. เท่าไหร่แต่ว่าวันนี้ไม่ต้องเกรงเลยถือซะว่ามานั่งร้องเพลงแล้วกองไฟชิวๆเลยใช่ครับก็เป็นอะไรได้ให้ทุกคนวันนี้ขอบคุณครับไปตีเราก็ไม่รู้ด้วยว่าแบบใครเป็นเกสเป็นกรรมการเนี่ยครับพอแบบเห็นแบบทุกคนก็โอ้โหตัวท็อปทั้งนั้นเลยครับก็เก่งมากแป๊บๆช่วย do not be pressure like a pressure cooker ผมก่อนที่เราจะมาเริ่มภารกิจกันนะครับพี่ออฟมีอะไรจะมาบอกน้องๆทุกคนเชิญพี่ออฟครับว่าก็คืออย่างนี้ครับก็มีรางวัลพิเศษสำหรับผู้ชนะในวันนี้ What kind of special reward? ใครจะพูดน้องตกใจแล้วก็คือว่าคนที่ชนะในวันนี้ที่ได้ที่หนึ่งเลยจะได้รับโอกาสร้องเพลงประกอบละครของช่อง3ที่ทางมันดีเวิร์คทำให้เชื่อว่าคุณได้ไปต่อครับผมว้าวจะได้ Oh good for whoever มันน้อยคนมากที่ได้รับโอกาสที่ร้องเพลงประกอบซีรีส์หรือละครและนี่คือช่อง3ก็คิดว่าคนที่ได้รับจะเป็นสิ่งที่มีค่าสำหรับมันเป็นกำลังใจในการที่จะพัฒนาตัวเองต่อครับ
โอเคครับผมขอบคุณพี่ออฟมากครับขอบคุณครับพี่ออฟ really has that connection to the CEO ต่อไปนะเราจะมาทำการแข่งขันนะครับผมในภารกิจ make it yourตีความใหม่ในแบบฉบับของตัวเองนะครับเริ่ม You think I wasn't spoiled on my timeline or on my FYP พี่กลุ่มของนนท์ธนนท์ Oh, not one of the best as well เป็นแล้วพี่น้ำพีเราต้องร้องเพลงต่อหน้ากรรมการที่มีทั้งแบบพี่ออฟครูพีหรือแบบศิลปินอย่างพี่เป็นต่ออย่างนูนิวอะไรเงี้ยจริงๆแอบเกรงๆแต่ก็คิดว่าอ่ะไหนๆก็เราเข้ามาสี่คนแล้วมันเกินความคาดหมายขนาดนี้แล้วก็ทำเต็มที่ให้รู้สึกว่าตัวเองไม่เสียใจแล้วก็ผลออกมาเนี่ยพี่จะไปซีฟินันนี่พี่จะ we're gonna have Nunu and Namping as siblings we'll see I can see it I know he's gonna do well you think they have like a mini band มองมาที่ฉันสิ่งใดได้ไหมOkay. Hey. He really has that soothing vocal. ผมก็แบบชอบฟังเพลงอยู่แล้วพอพี่น้ำปิงเลือกเพลงนี้มาก็แบบทำให้ยิ่งชอบไปอีกครับ Love you James. มันคงไม่แฟร์แต่เรื่องของเขาจนทำให้เราไม่ได้ไปเพราะต้องเชื่อฉัน Yes, well, that's okay. I'll be the pain. อยากให้เธอลองรักดื่มครั้งแรกที่เธอได้พบThis moment is so sweet. Can you, can you are so lucky to have your name. Thank you. Shut up, Thomas. รู้สึกว่าน้ำปิงร้องดีมากเลยนะครับเราก็ไม่ค่อยเห็นน้ำปิงได้ออกมาร้องเพลงบ่อยขนาดนั้นครับเราก็จะมีแอบฟังเขาผมชอบเสียงน้ำปิงที่เสียงน้ำปิงมาเลซิสก็ตะลักกับร้องร้องเป็นเอกลักษณ์ตามโจทย์ Yeah, he really did. He really did. He sounds so good. He sounds so good. He has that rich and soothing vocals.Whenever I listen to his vocals, it's like, oh, I'm relaxed. Why is that so good? Why is that so good? Oh!He could be a really, really great singer. He has that vocals. สุดยอดมากครับน้ำปิงฮะก่อนอื่นเลยก่อนอื่นเลยขอคอมเมนต์จากท่านนายกรรมการทั้ง4คนด้วยครับก็เป็นพิงเวอร์ชันละมุนแต่ว่าIt's relaxing. น่ารักน่ารัก It's relaxing. Oh my god. มีโอกาสในการฝึกฝนมากกว่านี้ก็คิดว่าน่าจะร้องได้แบบมีดีเทลระดับมากกว่านี้แต่โดยรวมอ่ะพี่ก็รู้สึกว่าเป็นการตีความอีกแบบนึงที่พี่รู้สึก Yeah, I really love his version. จริงๆครั้งนี้เป็นครั้งแรกที่ได้ฟังน้องปิงร้องเพลงด้วยก็เคยได้ยินเสียงน้องปิงร้องเพลงครั้งแรกใจมันไปกับเพลงแล้วมันไปกับเสียงเพลงแล้วมันแบบเพ้อไปแล้วมันก็ร้องไปด้วยฟังไปด้วยก็ The more I see both of them together Jesus Lord อยากให้ร้องเพลงต่อไปเรื่อยๆเพราะว่าคิดว่าคนที่ดูอยู่ตอนนี้ก็จะมีหลายคนที่ชอบเสียงน้องปิงเหมือนกันแล้วแต่ Editor Body came into ออกมาจากเพลงแล้วก็รู้ถึงความมั่นใจด้วยพยายามที่จะแสดงออกมาให้ทุกคนแบบสบายอ่ะรีแลกซ์ไปด้วยกับเพลงนั้นเป็นคนที่เสียงแข็งแรงมันน่าฟังถ้าจะเพิ่มจะเป็นเรื่องของไดนามิกของการหนักเบามากกว่าเพราะว่าจะทำให้เพลงมันลุกเล่นมากกว่านี้ตอนนี้มันอาจจะเรียบไปนิดนึง
ครับผมดีไซน์การร้องมากขึ้นมีเฟลเวอร์อย่างนี้มากขึ้นครับ more details ที่เรามีโจทย์เพลงที่อาจจะยังไม่ได้เตรียมตัวเนี่ยเมื่อเทียบกับในเพลงที่เราถนัดชัดเจนมากว่าน้องปิงสามารถร้องได้แบบมั่นใจขึ้นแล้วก็สามารถสื่อสารอารมณ์ในแบบที่เป็นตัวเองมันเชื่อว่าสิ่งที่เราพูดอยู่มันเป็นความรู้สึกแบบนั้นจริงๆผ่านเสียงที่คอนโทรลได้ดีเก่งมากครับขอบคุณมากครับHe did so well, my dear Nam Ping. Oh, let's go to that. Cue ของน้องเต้นนะครับผมท็อปบทเพลงเป็นไรไหมของต้าอู่นะครับ Oh my god, not down. เจอเลยครับนัดดาวผมก็ไม่กล้าลองนะเป็นไรไหมอ่ะมันลองได้ที่ต้าอู่เขาทำไว้ดีก็ได้แล้วแต่ที่จริงแบบลองได้จริงๆต้องเป็นคนมีของมาสมควรเลยเพลงมันมีกรูปเยอะมีการเปลี่ยนจังหวะThis is from Love in Translation, if I'm not mistaken. This was also from the OST of Love in Translation. I think he can do it. Penta knows how good Dao is. I mean, they have been on a group. Dao is... Interesting. ผมคิดว่าแบบเขาแบบมาใหม่แล้วแบบนึกว่าเขาจะเก่งแต่ว่าแบบเขาร้องดีมากHe is that confident bitch. ดีมากเลยครับเรื่องนี้เทคนิคอะไรนี้ก็คือแบบเยอะอ่ะพี่เขาเก่งมากเลยครับโอ้he can เป็นไรไหมถ้ามีใครสักคนรักเธอหมดหัวใจถ้าเขาไม่ใช่คนที่เธอเคยฝันไว้ Interesting แต่ดีสักเท่าไรไม่ใช่ใครคนที่คู่ควรรักเธอเป็นไรไหมหากเขาเพลินไป Thank you for having station for introducing me to this songAnd support Dao Afro, Dao Afro, you can save for life, thank you. คือร้องเพราะมากเวทีสามไม่รู้จะพูดอะไรเวทแต่ว่าเขาร้องได้แบบดีมากOh no, it doesn't look like she... Yeah. Is that confident? He also reminds me of that one artist from GMMTV, like Pepper. Woo! Okay! Oh, he is dead that confident. Love that for you, Miss Tail. My God. I bet these people watch Love in Translation too. Oh! Okay, sir. I should play.Okay. You can really tell that song is really from Love in Translation.Our dear lovely translation enthusiast for that off-road. Wow! มาถึงคิวของท่านคณะกรรมการทั้ง4ท่านแล้วครับผมสำหรับคอมเมนต์ไม่รู้จะคอมเมนต์อะไรเลยเนาะ You really sound so good. ตอนแรกมีความประมาทนิดนึงแต่พอร้อง They can have a collab on their concert, whatever. มี eye contact ที่ดี He's that confident. I can see it in him. เสียงแบบว่าพื้นฐานเสียงเป็นคนที่เสียงดีคิดว่าถ้าเติ้ลน่ะหาเอกลักษณ์หรือกิมมิกอะไรเพิ่มเติมอีกนิดนึงอ่ะจะดีกว่านี้มากๆเลยว้าวว้าวมากตั้งแต่คำแรกที่ขึ้นมาเลยครับสุสิทธิ์กับพี่เป็นต่ออยู่ว่าชอบความที่มีอารมณ์ศิลปินพี่เป็นต่อบอกมีอารมณ์ศิลปินมากอย่างตอนที่อยู่ดีๆก็ยกเอาไมค์ออกมาเลย right. ชอบส่วนเรื่องเสียงร้องก็อันนี้ดีอยู่แล้วครับอาจจะมีนิดหน่อยครับบางลูกอาจจะ
ถ้าร้องไปเรื่อยๆเรื่อยๆเรื่อยๆอ่ะก็จะดีอีกมากๆมากๆมากเลยครับเป็นเพลงที่ยากมากคือคิตเติ้ลทำเพียงแค่ถ้าประโกนแล้วเป็นเจ้าเราทำเราอ้าปากค้างเป็นเวอร์ยันเชื่อแข็งแรงมากร้องดีมากมันไม่มีอะไรที่พยายามที่จะทำหรือว่าแสดงมันออกมาอะไรเงี้ยมันจริงใจมากจะให้แนะนำเพิ่มเขียนหรอพามาการที่ดาวเมเบดาวเบบานเองอ่ะมันขึ้นไปเรื่อยๆมันขึ้นเรื่อยๆมีความดรามาติกอยู่ในเพลงมากขึ้นการวาง especially in the like the last few parts of the song ในแบบไหนแล้วก็ก้าวขึ้นไปเรื่อยๆ down like ooh ถ้านับจากการที่เราเจอกันจากเพลงที่เราใช้ลองประเมินกันดูอันนี้ก็คือใช้เทคนิคที่ยากขึ้นมากๆแล้วก็ทำได้ดีมากแล้วก็สิ่งที่อาจจะยังรู้สึกว่ามันไปได้อีกอะไรอย่างเงี้ยมันคือเรื่องของน้ำหนักบางอย่างเรื่องของแบบทางเมโลดี้อะไรอย่างเงี้ยที่มันเพิ่มเติมได้ถ้ามีประสบการณ์น่าจะแบบทำได้ดีมากๆ yeah. But he did so well he did so wellI think Dao will like this. Dao will like this. คือผมไม่คิดว่าแบบพี่เติ้ลจะร้องเพลงเพราะขนาดนี้เพราะว่าไม่เคยเจอมาก่อนไงโหแบบร้องเพราะแล้วก็เอ้ยพี่เขาเก่งเหมือนกันนะเนี่ยพี่เติ้ลเป็นคนที่เก่งมากแล้วก็แบบโอ้ยได้ที่ยอมตอนฟังคือแบบเรารู้สึกว่าเขาอินไปกับเพลงมากอะไรเงี้ยและคนต่อไปนะครับผมคือน้องเก่งนะครับผมมาในบทเพลงรักเอ๋ยของพี่เบิร์ดธงชัยครับเชิญน้องเก่งได้เลยครับ Let's goonce again I do not know any of these Thai songs except for the first มีปัญหาเรื่องแบบเรื่องเสียงอะไรแบบเนี้ยครับเลยมีความกังวล since I've heard on since I've heard them either my timeline or my social media or on the OST of the shows that I've watched shut up Namping I know that's your manLet me sit back relaxแม้เวลาจะลบเลือนทุกสิ่งให้มันจางหายแต่ฉันใช้ทั้งหัวใจจดจำเรื่อง He also has that tone that I like แม้จะทรมานที่ต้องห่างกันแสนไกลแต่ฉันยังคงหายใจเพื่อรอวันพบเจอDespite his vocal issues, he's still saying it. Kang, you are that man. Thank you. He performs like he doesn't have sore throat. เสียงเขาก็ยังคงเป็นแต่ละที่เราฟังแล้วก็จำได้เลยอ่ะผมไม่แน่ใจว่าผมเกิดทันหรือเปล่าแต่เพราะมันเป็นNot too old, shall I say? Excuse me. เก่งมาก Not that too old. He was not that old. I'm like visualizing if their vocals could be suitable for OST. All of them. ถึงมันจะแบบดูไม่ได้แบบหวือหวาหรือแบบมีลูกเล่นมากอะไรครับแต่ว่าการสื่อสารเก่งคือเข้ามาแล้วก็แบบอินมากๆเลย I was also feeling it like he made it in his own and that's what makes it even better he made it his ไม่มีวันที่รักจะจากไปนั่นเท่าไรThank you.
Oh my god, his fish was Jesus Lord King. Can I kneel for you? I will gladly kneel for them. Respectfully! เรามาฟังคอมเมนต์จากท่านคณะกรรมการทั้ง4ท่านดีกว่านะครับจะบอกว่าตั้งแต่ดูคนแรกมาถึงคนที่3คือเก่งเนี่ยคือเหมือนเราทำเพลงที่จริงๆเรามีเอกลักษณ์ชัดเจนให้เป็นเพลง yes. ของตัวเราได้ทุกคนเลยรวมทั้งเก่งด้วยแล้วก็ไม่รู้สึกว่ากำลังใช้เทคนิคอะไรอยู่หรือเปล่าแต่รู้สึกว่ากำลังใช้เป็นอย่างที่ชอบคือเราอาจจะไม่ใส่ลูกเล่นเยอะมากแต่การร้องตรงๆแบบจริงใจมันคือสิ่งที่ดูเป็นตัวเราแล้วก็ทำให้เพลงดูสมบูรณ์แล้วก็ลงตัวแล้วไม่เคยเจอเก่งมาก่อนเลยแล้วก็ไม่รู้ว่าเก่งเป็นคนยังไงด้วยเก่งดูเป็นพี่เนาะที่แบบว่าจะโดนน้องๆแกล้งอ่ะดูเป็นคนซื่อๆไม่ดูนะเดาๆแต่ว่าพอเมื่อกี้มาฟังอ่ะมันรับรู้ได้ถึงความซื่อนะจริงๆอ่ะในตัวคาแรคเตอร์ของเก่งที่เป็นคนแบบนี้แล้วร้องสิ่งนั้นออกมาให้เราเชื่อมันจริงๆมาต้มกับโจทย์วันนี้มากๆด้วยเสียงแบบมีเอกลักษณ์มากๆแล้วก็น่าฟังมากๆเลยอาจจะติดนิดนึงครับเรื่องพี่เก่งอาจจะตื่นเต้นตื่นเต้นไปนิดนึงครับแล้วก็น่าจะกังวลอันนี้เข้าใจครับเพราะว่าแรกๆที่เพิ่งน้องก็เต้นเหมือนกันก็ถ้าน้องไปเรื่อยๆคิดว่าความกังวลนั้นจะเริ่มหายไปเรื่อยๆครับเลือกเพลงได้เข้ากับคาแรคเตอร์ตัวเองมากๆฟีลลิ่งในเสียงอะมันรู้สึกได้ว่ากำลังสื่อสารอะไรอยู่ก็อยากให้คีปสิ่งนี้ไว้ส่วนที่ต้องปรับอาจจะต้องมีความมั่นใจกว่านี้นิดนึงในการส่งสารออกมาพี่ยังรู้สึกว่าเก่งเกินไปแต่อาจจะด้วยความที่ประสบการณ์ด้วยอะไรหลายอย่างที่ยังรู้สึกว่าเดี๋ยวส่งเดี๋ยวหยุดกับตัวเองอะไรเงี้ยในความรู้สึกของพี่นะมันอาจจะต้องปรับตรงนี้นิดนึงเพื่อใหคนฟังอ่ะได้รับสารนั้นจากแววตาของเก่งมากขึ้นครับโอเคครับผมขอบคุณคอมเมนต์ของเย้เลยนะครับผมแล้วก็ขอบ We love you เก่งและตอนนี้ประมาณนะครับคิวคนสุดท้ายของ Oh my god it's first นี้แล้วก็คือน้อง first one นะครับผมมาในบทเพลงรักแท้ของน้องนุ้ยเชิญน้องเฟิร์สเป็นในฝ่ายของ the original singer โอเคแต่พอมา The pressure is on กลัวแบบจะโดนเปรียบเทียบด้วยอะไรเงี้ย If you make it yours no one will compare สวัสดีนะครับไปทีม Here he has that one that I like though Let's see that I really really like ต้องให้ระยะทางไกลเท่าไรOh my god I really really love his voice first of my heart เอาจริงเขาก็กล้านะที่แบบว่าเอาเพลงของกรรมการมาร้องให้กับทีมเนี่ยผมว่ามันดีมากเราก็คิดว่าแบบนิวก็น่าจะชอบในเพลงของนิวที่สุด I love it ไปยินก็แบบเซอร์ไพรส์อันนี้เซอร์ไพรส์มากผมไม่คิดว่าน้องร้อง Got ever since that freaking vocal lesson Oh he says so good Okay that's it He can be the winner Oh I really really love his voiceเมื่อชะตาชีวิตที่คิดให้เราพบเจอเธอกอดเธอไว้ให้นานเท่านั้นฝันว่าความรักเราจะข้ามผ่านไปไกลแสนไกลเท่าไรหัวใจเราใกล้กว่านั้นแม้ว่าคนทั้งโลกไม่อยากให้เรารักกันแต่ฉันเชื่อว่ารักแท้ไม่แพ้สิ่งใดI stand you, sir. I stand you. Okay, I love his vocals. Yeah. It sounds so good. Well, he can definitely sing the OST. Whatever. Oh. It sounds so different. Like when he speaks. It sounds so different when he sings.And it's so good. When I hear this live, he has the most unique voice from
all of them ผู้สามที่ really that impressed me oh my god he knows what he's doing he knows what he's doing he knows what he's doing แม้ว่าคนทั้งโลกมีอย่างที่เรารักกันแต่ฉันเชื่อว่ารักแท้ไม่แพ้สิ่งใด Oh, he can definitely sing the OST. Iyan na, it's yours. I'll give it to you, mister. You have it. Get it. That's it, forte. Babo.Bravo. Bravo. เพลงรัก Little Nelly. ตีความใหม่ Bravo. เฟิร์สนะครับผมท่านคณะกรรมการครับพร้อมไหมครับเริ่มจากใครก่อนดีตอนนี้ไม่พร้อมเราขอเพลงไม่ล่ะเพลงนะครับเชิญน้องรุ่นนี้โอเคตอนนี้อีกการนะพวกคุณครับดีใจมากเซอร์ไพรส์มากว่าเฟิร์สหยิบเพลงนี้มาร้องไม่คิดว่าจะมีใครร้องเพลงนี้ด้วยแบบขึ้นมาประโยคแรก I love his voice รู้สึกว่าเป็นรักแท้อีกเวอร์ชันหนึ่งที่เสียงมีความหนักแน่นขึ้น He can sing to me for 2 hours thank you I just give him song suggestions and then he will sing it for me รู้สึกเฟิร์สอะปรับเป็นสไตล์เองมากๆเลยเราชอบ Really dead oh my god อะไรเลยชอบเสียงมากเลย I love his voice too ever since that ever since that freaking vocal lesson earlier นิวอะลองได้เอกลักษณ์มากๆหลายคนน่ะหนียากมากยังไง fresh can call that thank you ยังไง fresh can call that แล้วเป็นแบบตัวเองจริงๆมีการแบบปรับลูกเล่นได้แบบพอดีด้วย He knows what he's doing He owns the song เริ่มรู้สึกว่ายังติดท้ายนิดหน่อยแต่ตอนหลังอ่ะเริ่มมาแล้ว He really คิดว่าถ้าปรับได้แล้วแบบมีความมั่นใจมากกว่านี้ก็จะถือว่า It will be I can see it I can see it เป็นคนร้องเพลงเก่งมาก Yes มีพื้นฐานที่เกินคำว่าพื้นฐานไปแล้วค่อนข้างแอดวานซ์ Yeah เป็นเบสิกพื้นฐานอ่ะทำได้ดีมาก First I love you แล้วยังมีไปถึงอะไรดีเทลต่างๆการใช้ไวเบรโตข้างหลังด้วยซึ่งมันดีมากมันทำให้เพลงมันดูสมูทมากแล้วบวกกับร้องเป็นตัวเองมากฉันอยากร้องส่วนนี้ First Kid will definitely get this OST if not I'm telling you ที่อยากเพิ่มนิดนึงก็อาจจะเป็นเรื่องของอารมณ์มากกว่าว่าท่อนนี้เราอยากดีไซน์ให้สื่อถึงเรื่องราวแบบนี้อีกท่อนนึงที่มันขึ้นมาอาจจะมีความเข้มข้นของอารมณ์มากขึ้นอย่างเงี้ยมันจะทำให้เพลงมันดูมีมิติ constant ถ้าประสบการณ์ของครูคือครูเคยเหมือนต้องสอนศิลปินหลายๆคนทุกคนก็มีวิธีร้องหรือว่ามีเอกลักษณ์ที่แตกต่างกันไปแล้วเฟิร์สก็เป็นอีกคนนึงที่ yes very unique I really love his style his singing I love it his vocalsค่อยๆฝึกฝนเพิ่มแล้วก็เหมือนพัฒนาในเรื่องของการสื่อสารเพิ่มขอบคุณครับขอบคุณทุกท่านครับ Really has the time he just needs to improve on some ways และตอนนี้ฮะเราก็จะให้ท่านคณะกรรมการทั้ง4ท่านนะครับผม I'll choose first one definitely ค้นหาผู้ชนะในค่ำคืนนี้นะครับผม He was the one who really stood out for me รู้สึกว่าน้องๆ technique wise singing wise vocal wise not to be biased okay I'm not being biased แต่ก็แค่ว่าจะมีคนที่เอกลักษณ์มากกว่า yes. เอกลักษณ์น้อยกว่าเราเห็น It's a matter of how unique you are ทั้ง4คนมากๆที่สามารถเอาไปพัฒนาได้แล้วก็ไปได้ไกลมาก yes. ในทางนี้ให้คะแนนนะตอนนั้นคือยากมากๆทุกคนทั้ง4คนนี้มีสิ่งที่ดีแตกต่างกันแต่ก็ไม่ hard for me ตอนนี้แต่ละคนคือมีดีเลยตอนแรกที่คิดที่ได้ close ที่เราเห็นน้องตอนแรกคอมพลีทจนแทบจะไม่สามารถติอะไรมากเลยทำให้การตัดสินก็ค่อยยากอีกว่าไม่ hard for me ทุกคนนั่งคุยกันก็แบบค่อนข้างยาก but I'll stick to the first one I'll stick to first กรรมการทั้ง4ท่านก็ได้ทำการตัดสินเป็นที่เรียบร้อยแล้วครับผมโดยที่เราจะประกาศจากอันดับที่4ก่อนทั้ง4คนกับโจทย์เนี้ยมันคือการที่เราพยายามทำทุกอย่างให้เป็นเอกลักษณ์ของเราดังนั้นมันไม่ได้ถึงกับมีใครผิดใครถูกขนาดนั้นในเรื่องของการร้องแต่ว่าในวันนี้ด้วยความที่รายการเรามันมี
รางวัลเนาะแล้วเราก็มีกฎกติกาที่ จะต้องตัดสินจากจัดโจทย์ And if he will be suitable in singing the OST ต้องใช้ในการประเมินเราก็เลยได้ลำดับออกมานะครับครับฉะนั้นลำดับที่4ได้แก่ได้แก่น้องน้องปิงครับเย้ต้องการที่จะทำให้ใจน้องปิงได้นะครับดูซุนแดกลับปิงมากครับปิงมากเอาละครับผมเรามาถึงลำดับที่3กันแล้วนะครับผมลำดับที่3และ2เนี่ยเป็นการตัดสินที่ยากมากๆก็ไม่เป็นเพียงแต่แลแอนเก่งครับ1ก็ยากเหมือนกันครับ4ก็ยากเหมือนกันครับแต่ละคนน่ะมันมีจุดเด่นของตัวเองที่มันไม่เหมือนกันมันทำให้เราแบบค่อนข้างเครียดแล้วก็กดดันมากๆใช่มั้ยนิวๆ If I were a no คือมีข้อดีของตัวเองที่แตกต่างกันมากๆแต่ว่า I might put the lay on the second one and then king on the first นำเพลงนึงมาร้องให้เป็นในเวอร์ชั่นของตัวเองแล้วเราก็มีจุดนึงที่รู้สึกว่าเป็นจุดสำคัญมากในการตัดสินมันเป็นเรื่องของเสียงBut they but go Kang and Lei are like fighting into that second and first runner up. Dai ke. Oh yeah, Tae. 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 I was right. Because Kang like communicated much more sincerely than Lei, but Lei singing is so good as well.No one is bad for them, but communication-wise, and they will have to fight against each other. First one is definitely the winner here. First, I'm telling you, if you're not getting that then that is great.เพราะว่าเป็นอันดับที่สำคัญมากนอกจากที่จะได้เลือกพาร์ทเนอร์ใช่แต่ว่าได้รับโอกาสที่สำคัญมากๆในการที่ได้ร้องเพลงประกอบละครของช่อง3แล้วก็ได้ลงดีดีที่สุดด้วยซึ่งเป็นโอกาสที่หายากมาก yes นะครับมาลุ้นกันหน่อย I'm not sure if it's for La Corn or whatever I think it's for La Corn since it's on channel 3 Beauty Pageant of Miss Universe Miss Universe ทั้ง4คนอ่ะร้องเพลง Miss Universe ทั้งหมดนะครับมันเชื่อเฉือนอะไรกันนิดหน่อยเรื่องของเอกลักษณ์บางอย่าง performance บางอย่าง First การถ่ายทำมันจะเป็นตอนที่ร้อง power หรือว่าไม่เป็นแข่งอะไรเยอะนะครับ You already won in the first one so ผู้ชนะลำดับที่1That's already won two times. First. It should be first. If it's not first, I don't know. First one, ครับ It's a definite win. He ate them up. เวอร์ชันที่หนักแน่นขึ้นตัวนี้คือ Make It Yours. He made it his. I love his voice. I love his style. And he nailed it. He nailed all of it.รูป improvise ต่างๆหรือการ yes. โน้ตทำได้ดีมากๆเนียนมากๆสามารถนำเพลงรักแท้ซึ่งเป็นเพลงที่ yes. ตอบมานั่งฟังด้วยวันนี้ให้ร้องมาเป็นแบบของตัวเองได้บวกกับเทคนิคการ yes, ร้องที่อลังการแพรวพราวเบอร์มากสมูท I really good thing I really love his voice ever since that freaking vocal lesson วันนี้ไม่คิดว่าจะได้ที่หนึ่งคือมันเป็นโอกาสที่ได้มีเพลงเป็นของตัวเองแข็งแรง You're so lucky you have that good voice ยิ่งใหญ่มากผมจะทำให้ดีที่สุดครับ Are you better? ไม่ทำให้ดูมันดีจน You're better Prove to people that y'all can act y'all can do everything y'all can sing ดีออฟอีกแล้วอะไร Again โอเคนะครับหลังจากที่เราอยู่ร่วมกันแล้วก็ทำมิชชั่นมาถึง3มิชชั่นแล้วเนี่ยคิดว่าทุกคนก็น่าจะได้เรียนรู้อะไรพอสมควรแล้วก็อีกอย่างหนึ่งที่สำคัญของรายการก็คือการหาพาร์ทเนอร์ของเราเนาะซึ่งพี่ก็คิดว่าบางคนก็น่าจะมีพาร์ทเนอร์ที่อยู่ในใจหรือบางคนก็ยังกำลังค้นหาอยู่นะครับเพราะฉะนั้นแต่จะบอกว่าพี่เห็น I mean Claire just joined จะเป็นเรื่องของการปรับตัวที่จะอยู่ด้วยกันหรือว่าการที่ I mean artist one my mission or แล้วมีความมั่นใจขึ้นเข้าใจอะไรหลายอย่างมากขึ้นพี่เห็นความพยายามของทุกคนก็เลยนอกจากรางวัล Best Partner
ก็ยังมีรางวัลอื่นๆไม่วัดก็ต้องพัฒนาตัวเองไปด้วยเพื่อที่เราอาจจะได้รับโอกาสอะไรบางอย่างหรือได้รางวัลบางอย่างที่คิดว่าทุกคนน่าจะTheir own series อยากได้นะครับผมก็ลองติดตามต่อไปเพราะว่าพี่ยังไม่บอกตอนนี้ว่าคืออะไรแต่แค่ให้ทุกคน I think they can get their own BLs too เรายังไม่รู้ว่ามัน I can see it แล้วคนที่จะได้เนี่ย All of them really have chemistry with each other ผมก็ตื่นเต้นนะThey better give more BLs to these people. ใครจะเป็นคนได้แล้วก็รางวัลนั้นคืออะไรก็ยังไม่รู้ I think more BLs. I really think it's more BLs. เราต้องขอขอบคุณท่านคณะกรรมการทั้ง4ท่านด้วยครับที่ I think being off is not really that. คุณคุพีครับขอบคุณมากเลยครับ Madam what are you doing for ครับผม Not greedy when it comes to นะครับผมก็ The project ค่ำคืนนี้ไปกับปาร์ตี้เลี้ยงต้อนรับของเราทุกคนนะครับผมและเจอกันวันพรุ่งนี้ครับขอบคุณมากครับขอบคุณปาร์ตี้ไฟท์แลนด์ในวันนี้ก็มา EP ร้องเพลงและร้องเพลงด้วยดีกว่าโอ้ยได้ครับมีเพลงอยากร้องไหมพี่เบิร์ดพี่นิวเลือกเลยครับตอนบ่ายได้ยินว่ามีเพลงเทสร้องใช่ไหมใช่เลยครับเธอเคยรักเป็นเพลงประจำบ้านดูมันดีทีนี้ทุกคนต้องร้องให้เป็นนะอันนี้ไงเปิดขอได้นี่หรอใช่เปิดขอให้พี่เล่นใช่ไหมอะไรไหมเพลงที่ไม่ได้ไล่ร้องด้วย Let's go Let's go play Yeah you all need to sing in chorus in chorus เธอก็คงเข้าใจเรื่องราวเหล่านี้I'm so glad I'm watching this show because I get to know other actors from other companies aside from GMMTV. Since I started with GMMTV, and I'm now like branching into more BLs outside GMMTV that are still Thai. I'm getting to know them more too. Good this show. Like,First, มันชิวดีมันชิวมากๆ reality เนี่ยจริงๆอยากให้เจน2แบบให้ความแต่ว่าตอนนี้ทุกคนงานยุ่งมากอาจจะคิวน่าจะยากมากๆ Maybe the near future you know Y'all can do like a reality show or a variety show These people are just like not really busy Not that busy เธอเคยรักใครYou're really having fun. I really love it. ทำไมต้องคืนความรักมาที่เห็นที่ so fine พี่ต้องการให้เธอได้รู้สุดท้ายพี่ต้องการให้เธอได้รู้ต้องมีประโยคเดียวของกันได้ไหมพี่ต้องการให้เธอไอ้โหโอ้ my godThey're so cute. Long breath. That's the final code. Oh, make your opinion you. Okay, now it's your time to choose first. Aside from you getting the OST, like let's see, pay which from now. Latte, ครับ ก็เห็น first one กับ Latte ก็มีโมเมนต์ด้วยกันแล้วผมรู้สึกว่าสองคนนี้เหมาะสำหรับกันคู่ไม่รู้เหมือนกันเพราะว่าแต่ว่า yes. เรื่องใครมันก็อยู่ที่การตัดสินใจของเขาอะ That is like I don't give it with anyone Let him decide whatever ดีจ้า Oh, he's gonna know Latte เจ้าพี่เหรอแปลมาด้วยพี่เขาเพิ่งมาด้วยผมก็เลยอยาก Good for you Thank you ลองอยู่กับพี่เขาดูอีกอย่างนึงวันนี้พี่เขาก็ Yeah, I ทำได้ like combination of shell and pepper แต่ว่าYeah. ครับ Best combination of shell and pepper. ได้ฉลองเชฟ I hope you all know the actors that I'm talking about. So if you don't know, go search them on Instagram. ก็รู้สึกดีใจที่น้องแบบเลือกเรามันก็เป็นสิทธิ์ของเขาที่เขาจะได้ทำความรู้จัก
ใครเพิ่มเติมขึ้นผมก็ยินดีแล้วก็โอเคกับสิ่งที่เขาเลือกครับ True อันนี้อะไรอ่ะ I will be happy with whoever he wants to No so แบบเดียวนะแบบเดียวนะก็ไม่เปรี้ยวHe's not having it. First, he's not having it. Hello. Yes, my memories. Why is it? But this, seriously, why are they having a dinner in front of a window? They're so petty. Me. Wow. Really? That didn't go well. Do it better next time. He has that speaking voice and that singing voice. I'm gonna need for you first. Sorry. And his shoulders. His cleavage. Jesus Lord first. Thank God that they're older than me. Thank God. อันนี้คืออะไรวะอะไรวะเฮ้ยผมว่าผมอันนี้ได้แล้วไม่คือมันต้องเผลอๆหน่อยอ๋อเมื่อกี้เผลอไหมไม่รู้โอ้ยแต่คู่ไหมแต่คู่ไหมยาคอปเปอร์โฟล์ฟเมมเบอรี่ไม่ได้เอางี้ไงได้แล้วพี่ทำได้ทุกอย่างแมนยืนให้กินอ๋อให้กินไม่ได้ยืนให้เก๊กโอเคเออโหFirst, I swear. Or it will be. If it doesn't know, then cut the cameras. Oh yes, glass clinking. Clink. Yeah. Wait. Hoi! Hoi! Kinikinig si Akling. Magiging panibagong Akling. I'm rooting for Tle. Hopefully he gets the bill that he deserves. Either as a side, as part of the side couple, or... Right. It's his first day. Happy. ชอบร้องเพลงไงแล้วพอเป็นภารกิจร้องเพลงแรกเอาตอนซีแพปเปอร์แอนด์เชลล์ในหนึ่งเพลงดีรู้สึกดีชอบไงก็ชอบร้องเพลงก็ชอบร้องเพลงไม่ใช่หรอใช่เออแล้วพี่ก็ชอบชอบร้องเพลงThey're trying to make it natural. They're trying to make it natural. They're so cute. เปิดก็สุดยอดเก่งจริงแบบว่ามันเหมาะสมแล้วแบบที่เป็นเฟิร์สอะเราพี่แบบตื่นเต้นปะเจอภารกิจหรือแบบจะเจอแบบอะไรอีกหลังจากนี้เหรอตื่นเต้นดิตื่นเต้นเพราะแบบก็เพิ่งเข้ามาใช่ไหมแล้วมันก็ไม่รู้ว่าแบบเออในวันพรุ่งนี้หรือแบบ Oh you have the potential I can see it in you whatever you're gonna get it เดี๋ยววันนี้พี่ก็แบบ get it happy แบบ happy ที่แบบได้ร้องเพลงแค่ร้องเพลงก็แบบฟีละพี่ร้องเก่งจริงงั้นเรามาลองร้องเพลงด้วยกันแบบสักท่อนไหมยาวันนี้ก็แบบแคมเปญร้องเพลงไง The Better Sing Let's Go Collab เพลงอะไรพี่ให้เลือกเอางั้นเอาเพลงที่ผมร้องไว้โอเครักแท้รักแท้ได้ดิงั้นเปิดร้องก่อนเอาท่อนฮุกแค่ท่อนฮุกครับไม่ใช่ต่ำไปแล้วนี่ได้ไหมไม่ใช่สูงไปครับได้ไหมต่ำไปป่ะใช่สูง They're so deep อะไรพี่ลองครับคีย์ไหนนะคีย์ไหนล่ะโอเค one two กลับไปที่เธอยังรักฉันก็จะรักแค่เธอคำว่ารักของฉันมีไว้ให้เธอเมื่อชะตาชีวิตได้คิดให้เราพบเธอก็ทำไว้ให้นานเท่านั้น
าหรือดึงจากความรักเราจะข้ามผ่านไปแล้วได้ทราบสองก็ That's it I'm done I'm signing off แล้วว่าคนทั้งโลกไม่อยากให้เรารักกันได้ทราบสองก็ Okay Bye Goodbye แท้ไม่แพ้สิ่งใด They have that time many จบแล้วแหละWhat the handshake? Bro ship! หรอให้บอกก่อนนี่โอเคเฮ้ยตามมานักการันตีอันก่อนนี่อันนี้ของใครผมเปิดนะไปไปก่อนไปไปโอเคThese freaking man This freaking man Man really There okay okay legs okay legsFast legs are okay. Nice skin. Do what? Who knows what you like? And the landy, we sit in the lobby. No, I'm not right. Spend your night very well. At walang walang ano? Anong? My God, this too.Let's go to sleep! You fuckers! Good night! Matulog! Sleep! Mandi! Mandi! Good for them! They're so cute. Oh, what is up now?ครั้งที่แล้วนะครับพี่เก่งก็เลือกตีไปนะครับแต่ก็ไม่รู้เหมือนกันว่าครั้งนี้เขาจะเลือกใครโอ้ยครับคือในฐานะที่ผมเป็นกัปตันเรือนะครับผมขอยืนยันเลยว่าเพี่น้ำปิงแน่นอนครับเก่งอีสานเก่งอีสานเชฟเปอร์ไม่เลือกพี่น้ำปิงสักทีเบเดอร์จัสน้ำปิงผมว่าพี่เก่งเบเดอร์ครับผมไม่ได้แบบคาดหวังมากเพราะว่าเหมือนอีพีไอ้มาอาซาซิอัพติ้งพอมาอีพีก็เลยมาอาซาซิอัพติ้งต่อพี่สิทธิ์เบเดอร์จัสเชฟเปอร์ I don't know. Cat! See you all next week. We'll eventually know. ก่อนไปทำภารกิจในวันนี้นะครับผมพี่มีมินิชาเลนจ์ให้น้องๆมาทำ Oh my god. ตอนแรกก็แบบไม่รู้ว่าไงว่าเขาจะพาไปทำอะไรก็คิดว่าอาจจะพาไปเดินเล่นแล้วก็จะไปกินข้าวก็ได้ผมไม่น่าจะชนะครับผมเพราะว่าผมไม่ค่อยถนัดใช้กำลังและพี่จะมาบอกโจทย์ภารกิจประจำวันในวันนี้นะฮะก็คือ Action and Reaction ทรงรับจับอารมณ์นะครับครับครับสองกล้องก็ต้องมีคู่อีกคนนึงอะไม่เอาที่แรกโอ้ my god โอเคภาษาเซฟบ้างท้าทายตัวเองเพราะว่าน่าจะยากอยู่เราก็ทำตัวไม่ถูกไงครับรู้สึกว่ามันเกิดอะไรขึ้นทำไมแบบว่าต้องเครียดเห็นว่าที่ช้าเป็นอีกแล้วพอได้แบบลองมาทำดูแล้วก็รู้สึกว่าไม่เหมือนเป็นดาบสองคมอะพี่เก่งเขาเนี่ยป่วยครับเขาไม่สลายผมก็กังวลนะครับว่าอ๋อเดี๋ยวจะดูดาร์กติ้งคลาสผมก็พยายามสู้แล้วพี่อ๋อโอ้Anyways, that is that for DMD Friendship. The reality! I really enjoyed it. Do we have any more? Oh, there's Moment. Okay. We almost forget the side story. I mean, I watch side stories on Love Senior. What are you doing? I don't include them on my YouTube version though. What are you doing? Hi, wow! Can you Literally this too? Okay. Y'all are gonna make me... Not gonna lie though, they have chemistry. They have. Okay, first has chemistry with everyone. Okay, we get it. I can see it. They have chemistry. Wait on. Bah. Me too, though. What? Good for them. Go to sleep. Thank you, sponsors. And yeah, that is that for the third episode of DMD Friendship, The Reality. I really, really loved this episode. It was enjoyable. I enjoyed it. I really, really, really enjoyed it. Oh my god. This was so good, girl.
First of all, okay, let me give this a like. Let me give this a like. Because I'm also reading some comments. Bibi niyo mentor. Honestly though, all of them have really nice vocals. All of them have really nice vocals. But to be fair, yes, I was also taken aback by my first singing. Because when he was like singing in the acting class, in the singing class rather, he really shook me. He really surprised me. He really made me bewildered with his vocals. Like, also my mother just entered, so she's just gonna get something, but y'all don't see it. But going back, first singing was so good. I really really love his vocals. I really love how he sings. Like the techniques, the style that the man is giving, it's something. And the fact that he will be singing an OST of like either a lock, we don't know if it is a Lacorn or a BL. But if I'm not mistaken, Mandy will be having a BL this year. It's called To Be Continued, which by the way I've reacted to it as well, but I deleted here on the channel because it got blocked. I don't even know who got blocked, but whatever. I really do think because it's gonna be on channel 3. I'm not sure if it's that song that if that song that first will be singing is for To Be Continued, since it will air on that channel 3. I'm not sure. It could be on Lacorn or something. But I think he will sing it for To Be Continued. But we'll see when the time comes, okay? And yeah, I really enjoyed first singing like Goral. He is so good at singing. As far as Kang, Namping, and Tle. Oh, by the way, in this episode we had a new member, which is Tle. He's on the same course as yours truly. But he's older. He's like 6 years older than me. But this year he will be like maybe 5 to 6 years older than me. And go on. He sounds so good as well. The way he nailed Would You Mind. Like Dao is literally also one of the best singers along with Nontanont and Yunyu. And you know Dao's vocal range and techniques is something. So Tle owning that song, like it's his song. Beautiful, amazing, spectacular, literally. Although it didn't really got me hooked, like first, it was still good. I bet Dao will really, really like it. Also, Namping is something. Like he also has that rich, soothing vocals, like I mentioned earlier. I really loved it. I really, really loved it. And also Kang. Kang's way of singing is something. Like, it's more sincere, it's more genuine. You could really feel that he is singing. He is really singing with all of his heart. And you know what? I am really, really enjoying it. Overall, I really, really enjoyed this episode. We had some singing time. We enjoyed fun times, singing times. It was so enjoyable. And yeah, I am excited for what will happen on the next episode. And we left off with a cliffhanger of who will be Kang's new date partner in the next episode or after the mission. I'm excited to see what will happen next. But yeah, that will be all for now. Thank you all so much for watching. I hope you guys like and enjoyed my reaction to the third episode of DMD Friendship, the reality with yours truly, since y'all are watching this on YouTube. And quick reminders to everyone that apologies if I'm kind of late, but I will try to react on DMD Friendship, the reality every Monday, since it airs every Sunday night, and you know, I cannot film too much shows at night or else I know. So I will try to film this every Monday or Tuesday. That is the target list that I'll be reacting to this. However, my second semester will be starting in like 2 weeks from now. So if this reality show continues for the next few weeks, maybe I will be a bit more delayed. But I'll try my best to react to this on time, on schedule, so that I won't be pressured.
Okay, if you guys like this video, give this video a huge thumbs up. Comment down below your thoughts about the episode. Do you guys loved it? Do you guys enjoyed it? What was your favorite moment of the episode? Like, let know in the comment section below. Pag-usapan pa natin yan. And also, tell me who is your winner? Who is your winner for this show? Who is your favorite singer out of all four? And who do you want to sing out of the other people or the other actors that weren't chosen for this mission? And yeah, I hope to see y'all on the fourth episode of DMD Friendship in Reality, along with my other currently BLs, GLs, and other LGBTQIA+ rated contents that we're reacting to. Once again, if you want to watch those, like the full uncut and uncensored ones and bigger screen versions as well, like the one you've seen here on this video for DMD Friendship, I'm trying to apply the bigger screen version reactions. Please head over to my Vimeo and Okidaru. The links are in the description below. And yeah, if you haven't subscribed yet, for those who are watching and you're still interested in all my contents, make sure to subscribe, click the notification bell, ding ding ding, don't forget, it's just an option, so that you'll be notified whenever I upload a new video. Once again, thank y'all so much for watching, and see y'all again next time. Bye bye. Bye bye, though. Club Manica.